আঁই যদি রসুল ফাই দে অয়, আঁত্তে আর কি লাগে? আল্লাহর সৃষ্টির মধ্যে শ্রেষ্ঠ সম্পদ, ইবার নাম রসুল। কি আবার কেউ কেউ হদিবে আঁরার ডইল্যা, অগু। আঁই হইতে জুম্মা? ও মৌলভী সাব হইতে পারিবে না? না। হনে হইতে পারিব দে? আল্লাহ। তা আঁরার ভিতর ফেতনা লাগাই দিয়ে, নবী নূর না মেডি। কেন? যিবা নূর হ, ইবা নূর হিসেবে দেইক্যে না? মেডি হ দে ইবা রসুল দেইক্যে না? ন দেহে। হইজ্জা চাইব দে 2.5 বছর। আঁরা হইজ্জত নাই, আঁরা তো রসুল ফাই ইনশাআল্লাহ। আঁরা এক্কান তরিকা লই দি, আঁরা তরিকতের প্রবর্তক এন উগ্গা ব্যক্তি, যিবার নাম হযরত হামিদ হাসান আলাবি আল আজম গড়ি রহমতুল্লাহ। ইবা আঁরার লাই উগ্গা থিওরি ধর্ম ন আইন্যে, উগ্গা প্র্যাকটিক্যাল ধর্ম লই আইস্যে। তো যিবার দ্বারায় আল্লাহ ফাআ যাইব, রসুলও ফাআ যাইব। যদি ফাআ ন যা হবরত হার হতা হনে হারে বুঝাই দিবে? বুঝি লন ফরিব। যাক। তো আজিয়া কি হইবালা দে, আল্লাহ এন এক্কান সম্পদ বানাইয়ে দে রসুল ইবা, যিবা রসুল ফাইয়ে, ইবা হদ্দে আঁর আর কিছু দরকার। এবারে হইলে সম্পদ বুঝিস। এইল্যা এক্কান নিয়ামত আল্লাহ আঁরারে দিয়ে। তো তরিকতর শিক্ষা অইয়্যে দে, রসুল ইবারে তোয়াইলন। ইয়া তরিকতর হতাইন আচরণ অইয়্যে দে নবী বিদ্বেষী, নবীর বিপক্ষে। তুই তাহলে হদুর সুযোগ ফাইয়্যে, হ তরিকত মানি শিরিক বেদাত, ন, ন। তরিকত মানি ইটা আল্লাহ রসুল ফঅনর এক্কান ব্যবস্থা। ডঁর গরি হ সুবহান। কেন? তিয়া হদুন ফির সাজি, ওই যে হইলাম, ফায়েজ কার হ, নিসবত হ, তাওয়াজ্জু হ, লতিফত নাই, খবরও নাই। কেন? তো যারা ফির ধইজ্জো, ফিরত্তে ফুছার গরন ফরিব দে। আঁই তোঁয়ার কাছে কি আনিলাম? তুঁই আঁরে কি দিলে? ফিরর লগে গরুর লই, মইষর লই, ছঅলর লই, টিঁয়ার লই সম্পর্ক নাই। ফিরর লগে অইয়্যে দে ইমানর লই সম্পর্ক। মুরিদ তার মুর্শিদরে দিবে দে ইয়ানর নাম প্রেম, ভালোবাসা। আর ফির সাবে মুরিদরে দিবো দে ইয়ানর নাম ইমান। এডে দোয়ানদার কেউ আছো না? তুলো না কেন? দোয়ানদার। তোঁয়ারারে কাস্টমারে কি দে দে? টাকা, টাকা। কিন্তু তোঁয়ারা বিনিময় কি টিঁয়া দঅ দে না? চইল ডাইল, this that. এটা সেটা। এইল্যা ন না? তো ফিররে মুরিদত্তু দঅন ফরিবো, ইয়ানর নাম অইয়্যে দে ভালোবাসা, মোহাব্বত। আর ফিরে মুরিদরে দিবো দে ইয়ানর নাম। এই ইমান যিয়ান, ইয়ান এক্কান আলো। ইয়ান দিন এবার মোরাকাবা গরন মানি তোয়ন। চোখ কাডি বই তঅনর নাম মোরাকাবা নয়। মোরাকাবার উদ্দেশ্য অইয়্যে দে মৌলারে চঅন, ডঁর গরি হন সুবহান। হালি মোরাকাবার হতা হইলে অইতো ন। ন বুঝন? হালি মোরাকাবা, মোরাকাবা হইলে অইতো ন। মোরাকাবা ইন গরন ফরেদ্দে মৌলারে চাইবার লাই। তার চোখ কাডিলে তো আঁধার, কিছু দেহা যাইবো না? ইয়া মাহফিল ইয়া দিনত না রাতিয়া? তো রাইত তো অন্ধকার, ইয়া কি অন্ধকার না আলো? কি দি? বাত্তি দি, ছড়াই দিয়ে। আলো যেত্তে ছড়াই দিয়ে, আঁরে দেইক্তা লাইগ্যো না অনরা? আঁই অনরারে দেখি। তইলে আলোর হাম অইয়্যে দে দেখা দেখি। তো মোরাকাবার মধ্যে যদি ইমানর আলো ন থাকে, বান্দার লগে মৌলার লগে দেখা দেখি ন অইবো। আল্লাহ বুঝিবার তৌফিক দেউক। হন্ডা আর ন বাড়াই। সূরা ফাতিহা হনে দিয়ে দে? আল্লাহ দিয়ে দে। আঁরারে হাইবার খোয়াইশ গইজ্জে। ন বুঝো? তো আঁরো হাইলে এন অইতো ন। আল্লাহ কোরআন শরীফ শুরু গরেদ্দে কি দি? ফাতিহা দি। তা আঁরা হানা শুরু গরিবার আগে কেন গরা ফরিবো? ফাতিহা দঅন ফরিবো। ফাতিহা মানি আল্লাহর আনুগত্য গরন, শুকরিয়া আদায় গরন, বরকত কামনা গরন। ইয়ান বেদাতি কিছু ন। কারণ আঁরা বেক্কুন বই ফরইন্যা মুসলমান অই, কিন্তু ইতিহাস চর্চা গরি নিজের জীবনের সফলতা ইয়ান ন চাই। আর এহন আঁরা চিন্তা অইয়্যে দে, আঁই যে দল গইজ্জুম, দল ইবার বই ফইজ্জুম, আর কি ফইত্তাম ন। তিতালে মানুষ উন লেহাফরার নামে অশিক্ষিত রই গিয়ে গই। ইয়ার নাম জ্ঞান নয়। তুঁই যদি রামায়ণ ফরো, মহাভারত ফরো, তুঁই বেঈমান অইতা ন। এডে ফরি চাইত ফারো, কি লেইক্কে? ইঞ্জিল শরীফ ইবা নাই নি? নাই, বাইবেল আছে দে। ইবাও ফরি চঅ না। হাজে গিয়ান হদে ইয়ানরে। এক ফক্কর কথা শুনি এক তরফা রায় দঅন, ইয়ান ন্যায় বিচার নয় হুজুর আদালত। ন বুঝো? তিতাল্লাই এহন বাংলাদেশ নয়, বেক জাগা চলে দে, আঁই জল যিবা গরি, ইবার বই। আর কিয়ার বই উননর দরকার নাই, আর কিয়ার হতা শুননর। ইতাল্লাই বুলি আঁরার জীবনান অন্ধকার রই গিয়ে। ভালো আর মন্দ ফরক গরিবার ক্ষমতা ইন আজি আঁরা হারাই ফেলাই। ধর্ম ইয়ান ন। যাক, আল্লাহ তাআলা ফাতিয়া দেদ্দে। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু যখন খলিফাতুল মুসলিমিন, ফজর নামাজর ফরদি তকরির গরে, ইত্তো বছরে এই সমত জানালাদি দেহা যার বাদি উগ্গা মাইয়াফোয়া ফরর অবস্থায়, উগ্গা হাতর মিদি পাত্র। উমর রাদিয়াল্লাহু তাআলা আনহু ডাক দিল, "ওবা মাইয়াফোয়া, ইবা কি চার এক্কানা চঅ।" উগ্গা গেইয়্যে। যাইয়েনে এই ফাত্র ইবা লই আইস্যে। ইবা হদ্দে, হুজুর, এই মাইয়াফোয়ার বাগানর মিদি নতুন হাজুর ধইজ্যে উগ্গা গাছত। এই হাজুরগুন আইন্যে দে, অনেও হাইতান আঁরারেও দিবার লাই। তো হাজুরগুন ধইজ্যে দে উমরর গাছত? হনো সাহাবার গাছত? মাইয়াফোয়া ইবার গাছত। তই ইবা হাইবো, বেচিবো, যেন মনে গরিবো দে, এডে কিল্লাই আইন্যে দে? হঅ চাই? বরকতর লাই। ইবা খলিফাতুল মুসলিমিন। ইবা দোয়াইয়ের মুস্তাজিব। ইবারে শতানে ফইয্যন্ত ডরাইতো। ইবা এক সময় শতানর গোলাম আছিল। হন? এত্তে কুনি আছিল? যে এত্তে শতানর গোলাম আছিল, এত্তে লুভী আছিল। যে এত্তে শতানর গোলাম আছিল, এত্তে সন্ত্রাসী আছিল। যেদিনত্তুন রসুলর গোলামিত হত দিয়ে, এদিনত্তুন মুমেন অই গিয়ে, ডঁর গরি হন, সুবহান। নবীত্তুন এক্কান টিকেট লইয়ে, ইয়ানর নাম ইমান। আজিয়া টিকেট ইয়া ইন্টারনেটে ঘরত বইনি বিমানর টিকেট কাটের দে ন না, তো ইয়া মোবাইল ফোনত ফাটাই দে। তো অনতার হজ লাইগতো ন। ইমিগ্রেশনত যাইয়েনে দেহাইলে ওকে মারি দিয়ে, ওরে কম্পিউটারত মিলাইয়ে, নাম ঠিকানা লত আছে নি। কারণ বিজ্ঞান হদে ইয়ান হদে উয়া। মারি দিয়ে, হাম শেষ। তো ই উমরও রসুলর হাছে দি কি দিয়ে? হৃদয়র ভালোবাসা দিয়ে দে। নবী এক্কান ইমানর টিকেট দিয়ে। হদে যা উমর, ইয়ানত গরি আল্লাহ হন ইবারে ফইয্যন্ত চাই আগো, ডঁর গরি হঅ সুবহান। ইতার আগদি ঘটনা ঘটি গিয়ে, ইয়ান তো ফজরর নামাজর ফরে। তো আজানর আগে এক্কান ঘটনা ঘট্যে দে, আলী রাদিয়াল্লাহু তাআলা আনহু স্বপ্ন দেহের। রসুল বই, এতে নবীজি দুনিয়াত নাই, আবু বকরও নাই, উমরর পিরিয়ড। কিন্তু আলী স্বপ্ন দেহে দে হারে? নবীরে। নবীয়ে বই বই তকরির গরের, এন সমত দেহা যা জানালাদি উগ্গা মাইয়াফোয়ার লড়াচড়া। আল্লার রসুল ডাক দে দে, ও আঁর সাহাবা অল, একজন যাই চঅ, এই মাইয়াফোয়া কি চার? হতক্ষণ ফরে উইবা আইস্যে এক পাত্র কি লই? খেজুর লই, খাজুর লই, খুরমা লই। ইয়া রাসূলুল্লাহ, এই মাইয়াফোয়ার গাছর নতুন গাছর মিদি খাজুর ধইজ্যে। লই আইস্যে দে রসুলর দরবারত, ও রসুল, অনেও হাইতেন, আঁরারেও দিতেন। মাইয়াফোয়ার নিয়ত কি? বরকত, দোয়া। নবীয়ে লই মাত্তর বিসমিল্লাহ হই দিয়া শুরু ন গরে। আল্লার রসুলে সূরা ফাতিহা ফইজ্যে, সূরা এখলাস ফইজ্যে, দরুদ শরীফ ফরি আল্লারে হইয়্যে দে, খোদা, মাইয়াফোয়ার নিয়ত্তান কি তুঁই জানো? তো আঁই তোঁয়ার রসুল দে আঁর কাছে আইন্যে দে, ও খোদা, আঁইও মাইয়াফোয়ার ফক্কত্তুন তোঁয়ারে এক্কানা হই, তুঁই তার বাগানর মিদি বরকত দান গরো, সুবহান। এই ওয়াজসান আঁই উইন্যি দে মাওলানা দেলোয়ার হোসেন সাঈদী সাবর কাছে। ইবা উগ্গা দলর নেতা ন না? এই ওয়াজসান গইজ্যে দে হনে? মাওলানা। আবার ইতারা সাঈদীর অনুসারী হদে ইন ফাতিয়া মাতিন বেদাত তেদাত এন হঅ। ইয়ান তারা বুঝো, তারা নেতা ন মানে। 1984 সাল চট্টগ্রাম কলেজিয়েট স্কুলর মাঠর মিদি এই হতান হইয়্যে মাওলানা দেলোয়ার হোসেন মাহফিলর শেষে ও নিজে খাড়াই কিয়াম গইজ্যে। আঁই সাক্ষী, আঁই আছিলাম দে উয়া। 1984 সালত। ও হদ্দে কি, খবরদার, কেউ বই ন থাইবেন, বেক্কুনে হারন। যেহেতু সালামি রসুলর সম্মানে। মাঝে মাঝে ইউটিউবে ছারের ফান লারিয়া হতা। ইয়ান আঁই অইলাম দে ইউটিউবে সাক্ষী ন, বাস্তবে সাক্ষী। হারাই ইনি নবীরে সালাম দিয়েল কলেজের স্কুলর মাঠত। আবার কি জানি হন ট্যাবলেট আবার এ চাই দিয়ে, হদ্দে কি, না, সালাম টালাম ইন লাইগতো ন, আইস্যে এন তেঁর ব্যাপার। লাইবো না ন লাইবো? হনে হইয়ে দে? সল্লু আলাইহি ওয়া সাল্লিমু, এবং সালাম দও, তসলিমা, বেশুমার ভাবে। হনে হইয়ে দে? আল্লাহ। বিরক্ত লাগে। আর বাড়াইতো ন, আস্তে আস্তে গুছাই। তই আলী কাররামাল্লাহু ওয়াজহাহু, আল্লার রসুলে ফাতিহার দোয়া গইজ্জে, আল্লার হাঁছে হইয়ে দে। তুই ফুছার গর দে, তোঁয়ার নাম কি? হুজুর, আঁই আবু বকর। ধরো, তুঁই 500 লও। উইবাত্তে ফুছার, তোঁয়ার নাম কি? হুজুর, আঁই জুবায়ের। তুঁই 700 লও। উইবা আব্দুর রহমান, 900 লও। এইল্লা গরি দিতে দিতে আলী সামনে বই রইয়ে। ইবারে ন দে। বেক্কুনরে দঅনর ফরদি ফুছার গর দে, তোঁয়ার নাম কি? ইয়া রসুল, আঁই আলী। ধর, দুয়া ল। হউয়া লইয়ে? আতত লইয়ে মাত্র ঘুমাই। এত্তে আওয়াজ আইদ্দে, আসসালাতু খায়রুম। ঘুম যন ভালা? কি ভালা? হঅর দে ইয়া। আরামে ন ফরস। Care? I don't care anybody. আঁই জমা হরচ দি হতা হইতাম, আঁই উচিত হতা হই। আঁর মুরিদ অইলে কি? শাসন গইত্তে দেরি আছে না? ইস্কুলর মইধ্যে ফুন ফাডাই ন দিয়ে না? তোরা আঁই ফুন ন ফাডাই, কলব ফাডাই। ন বুঝো? রসুল হইয়ে দে, মান সাতারা মুসলিমা সাতারাল্লাহু ইয়াউমাল কিয়ামা। কিয়া এক্কান দোষ গইজ্জে, ইয়ান যদি আরোগ্গা দোষ ইয়ান চাবাই রাহে, আল্লাহ হদ্দে, আঁর রসুল হদ্দে আল্লাহ তার দোষান চাবাই রাইবো। তো নোয়াজ ন ফরদ্দে ইয়ান দোষ গইজ্জে দে ইয়ান চাবাই রাইবো জিনিস ন। কারণ নোয়াজ ইয়ান ফরিবার জিনিস। তো ন কা ফর, শতানে ধইজ্জে দে। এইল্লা ন না? নোয়াজ কি ন ফরন্নান ইমান দে না? ইয়া আজিয়া মিলাদুন্নবী হদ্দে ন না? মিলাদুন্নবী মানে কি জানন না? নবী আইস্যে দে। তো নবী আই গেইয়ে গই তো। ইয়া আঁর লাই বউত মানুষ হারাই লইয়ে। ইয়া মানুষর রাস্তাত হারাই লইয়ে না? কিয়া? এডে কা গল্লা? কারণ এতক্ষণ অপেক্ষা কার লাই? আঁর লাই। তো আঁই আই গেইয়ি দে উনার রাস্তার মইধ্যে এডে আছে না? তো তোঁয়ারা কা বই রই? রসুল যিয়ান লই আইস্যে, রসুল আই গেইয়ে তো। ইয়া আঁই আইস্যি দে ওয়াজ গরিবেল্লাই, তোঁয়ারা বেগ্গুন ইয়া ওয়াজ গলাই দে ন না? তো নবী তো নোয়াজ লই আইস্যে, ন কা ফর? ইয়ান কি মিলাদুন্নবীর সার্থকতা না? আর ইতারারে হইয়ে দে না বছর বছর হালি ওয়াজ গরিবেল্লাই। ওয়াজ জীবন একবার অইলে তো। ফত্যি বছর কিয়র ওয়াজ? ইয়া মুলিশার ফুয়াগ্গুয়া উৎসাহ দি গেইয়ে তোঁয়ারা টিঁয়া দি ওয়াজ গরিবেল্লাই। আঁই হতা ইয়ান হইতাম ন। আঁই হইয়ুম দে রসুল ইবা কিল্লাই আইস্যে, কি লই আইস্যে। উগ্গুয়া ফীর সাব আইবো ওয়াজ গরিবেল্লাই, হারাই লইয়ো। ফীর সাব যেত্তে ওয়াজ গরের, বেগ্গুন যদি রাস্তা ছাড়ি যদি ওয়াজে চলি আইস্যো দে অয়, তো তুঁই রসুলুল্লাহ এত খুশি কিল্লাই অইয়ো দে, নবীর লাই, আর নবী তোঁয়ার লাই নোয়াজ আইন্যে, ডঁর গরি সুবহানাল্লাহ। তোঁয়ার লাই রোজা আইন্যে, হজ আইন্যে, জকাত আইন্যে। এগিন ফরি যদি সাধারণ আবু বকর, আজিয়া যদি আফজালুন নাস বাদাল আম্বিয়া অইত্তারে, তুঁই কিল্লাই অইলে? উমর ইবে সন্ত্রাসী আছিল। নবী ইবে নোয়াজ লই আইস্যে, আজি নোয়াজ, যিবারে কতল গরে দে নমাজরত অবস্থায়, ঠিক না? নোয়াজ ন ফরন্নান ইমান ন, ফরন্নান ইমান। তো মিলাদুন্নবী ফালন গরি, মাহফিল ফালন গরি, উদযাপন গরি, নোয়াজ ন ফরো দে, কসম খোদার, ইনো 2 পয়সার দাম অইতো ন। খুশি অ, বেজার অ। কারণ আঁরে ধরিবো তো, উচিত হতা ন হইলে। যারা আয়োজন গইজ্জো, হালি তো যদি নোয়াজ ন ফরো, আইদ্দে বছর ইন ন গইজ্জো, মাইনষর দোকান অইদ্দো। সোজা হতা। তোঁয়ারে ধরিবো, অই যাইবো। আঁই কিল্লাই এডে ওয়াজ গইজ্জি, আঁর জীবনে 45 বছর আঁই ওয়াজ গরির। আঁরে এই 45 বছর হিসাব ইন দঅন ফরিবো। অনরারে ধরিবো দে ওয়াজ ইন কিল্লাই উনিলেন। ওয়াজর ফর অনর করণীয় কি আছে? বিরিয়ানি এক প্যাকেট তোয়াইলি বার দিয়া ঘুম গেইয়ে ইয়ান ন। ওয়াজর সার্থকতা ইয়ান নয়। আল্লায় রসুল ইবা ফাটাইয়ে। মুহাম্মদ ইবনে আব্দুল্লাহ ন ফাটা। কি ফাটাইয়ে দে? মুহাম্মাদুর রসুল ইয়ান কি বুঝন ফরিবো। ডাক্তার ইবা কি? অনর জীবনে ডাক্তার হঁত্তে? যেঁত্তে অনত্তু রোগ অইয়ে। এই রোগত্তুন কেনে ভালা অইবেন? এক্কান ভালা পরামর্শ লাই, যিয়ান দি, এক্কান প্রেসক্রিপশন দি, যিয়ান হঅনর মাধ্যমে অনে যেইল্লা ভালা অইয়ন, ঠিক রসুলও আঁরাল্লাই যিন লই আইস্যে, ইন যদি আঁরা আমল গরি, তইলে আঁরা জাহান্নামত্তুন বাঁচি যাইয়ুম। ডঁর গরি হন, সুবহান। বিরক্ত লাগে তো হতা। লাগিবো, আঁই লাগিবেল্লাই হইদ্দি। আঁই মিডা মিডা হতা ন হই। কারণ আঁর গুরু ভালা ন আছিল, মিডা হতা ন হইতো। বিরক্ত লাগের না? উচিত হতা। মিলাদুন্নবী ফালন গইত্তে কিল্লাই গইত্তে লাইগবো? বড় পীরসাবর ফাতিয়া আছে দে হম। বড় পীরসাবর ফাতিয়া অনরা ন গইল্লে কি অইবো? হন্দি হমিবো দরজা? কি দিন আজি গাউসুল আজম অইয়ে? মাইজভান্ডার ওরস যদি কেউ ন গরে, হনো হমিবো না বেলায়েত? কারণ ও অর্জন গইজ্জে। যেই মানুষে এক নাগারে 35 বছর ইমামতি গইজ্জে, ইয়া আফসোস, বউত কেউ মাইজভান্ডারি তরিকা নাম দিনে নমাজ ন ফরে। তুঁই কি হযরত সাব কেবলার মর্যাদা বাড়াইতা লাইগ্গন দে না ইয়া? ইয়া না তরিকা? যে মানুষে 35 বছর ইমামতি গইজ্জে, হ্যাঁ, আমলে কি অয়? আমল না, ধনে কি অয়? টিঁয়া ন থাইলে যেইল্লা ধনী অইতো ন, আমল ন গইল্লে আল্লার অলি অইতো ফাইত্তো ন। টুফির নাম ধর্ম ন ওবা। নিউ মার্কেট চিনন তো? ও বোয়ালখালীর মানুষ ন চিনন না? এডে এক্কান ঘড়ির দোয়ান আছে, কানুনগো এন্ড সন্স। ইতারা ব্র্যান্ডর ঘড়ি বেচে। দামি দামি ঘড়ি। তো ইতারার নিবাস অইয়ে দে পাথরঘাটা নজুমিয়া লাইনর ভিতরে, এডে আঁর হউর বাড়ি। তো একদিন কোতোয়ালি মোড়ত্তুন রিক্সা লই আঁই নজুমিয়া গল্লিত যাইদ্দি, তো চাইদ্দি এডে কানুনগো এন্ড সন্সর মালিক হিন্দু, মাথাত টুপি মাথাত দি এইল্লা আঁরা চক্র বক্র ফোয়ালে দেদ্দে, এইল্লা মাথাত টুপি দি যার। আঁর লগে আঁর উগ্গা পীর ভাই আছিল, আঁই অকমুদ্দিন সব। ইয়া মাইনষে দেইলে সালাম ন দিবো না? টুপি মাথাত দিয়ে দে। কিন্তু ইতার হাকিকত কেউ জানে না। ওর হাকিকত তো ন জানে, অর্থাৎ ও কোন ধর্ম তো কেউ ন জানে। তো মাইনষে তো সালাম দিবো। তুই তাহলে টুপির নাম ইমান নয়, দাড়ির নাম ইমান, ফঅরির নাম ইমান। আঁই ইন্ডিয়া রাজস্থান গেছিলাম, গেলাম। এটা মরুভূমি উয়া। তো ফথে ফথে টং দোয়ান, টং দোয়ান চিনো না? ইয়া হঅ না, টং দোয়ান হঅ না? ন হইবো, কুঁড়োর উদি যিন ভাসমান দোয়ান, আলগাইন্যা এরি। তে এডে দেদি লাম্বা লাম্বা কুঁড়া গাঁড়ি, তক্তাক্কান দি, তই চা বেচে। তো মানুষ হদুন হিন্দু বইস্যে, ধুতি ফিন্দে। চা হাইতে বইস্যে, মাথাত বড় বড় ফঅরি। যেঁত্তে ঠেং তুলি বইস্যে, তো ধুতির উঅর মিক্কা আছে না নিচের মিক্কা লাইম্মে। তো নিচের মিক্কা লামি ঝোলা দেহা যার। বাংলা হইয়ুম মা, আন্ডা বিছা দেহা যার। মাথাত কি, ডঁর গরি হঅ? মাথাত ফঅরি, নিচেদি কি দেহা যার দে? শরম লাগের না? ডঁর গরি হঅ, আন্ডা বিছা হঅ। তো ফঅরির দাম আছে না? তিতাল্লা ইবারে মুসলমান হইবে না? লাম্বা হুতা, খ্রিস্টানর ফৌ ফৌ ফরে। পোশাকর নাম ধর্ম নয়, রসুলর নাম ধর্ম। নবীর নাম ধর্ম। আঁই আঁর ফকেটত্তুন ন হইর হতা আগে। আজি আঁরা রসুল হারাই দে, আজি আঁরার এই বরবাদি। কারণ কাফের অকলর চিন্তা অইয়ে দে, আঁরা যেন মুসলমান ন অই। টুপি দাড়ি আলকাল্লা বেগ্গিন ঠিক থাইবো, কিন্তু ভিতরে কি? ফকফইক্কা অই গিয়ে গই। আলাই গিয়ে গই। কারণ ইতারা দীর্ঘদিনর ষড়যন্ত্র, অনুসন্ধান গরি চাইয়ে। অনরার মুরব্বি অকলে যারা বয়স্ক মানুষ, অনরার দাদা ফরদাদা ইতারা পীরর কাছে ন যা না? এই দেশর ধর্ম কি মৌলভী সাব অকল আইন্নাল্লা না? মুফাসসির আইন্নাল্লা? আন্তর্জাতিক খ্যাতি সম্পন্ন মুফাসসিরে কোরআন আইন্নে দে না এই দেশর ধর্ম? হনে আইন্নে দে? শাহজালাল ইবা আলেম আছিল? কি না হঅ? আলেম মানে জ্ঞানী এরি। তো তুই ইবা কি আলেমের ফরিচয় লই এডে আইস্যস দে না? কিয়র ফরিচয়? আল্লাহর বন্ধুর ফরিচয় লই আইস্যে। ইতারা আইন্যে। তো কাফের অলে আঁরাত্তু হদুন মুনাফেক অল কিনি লইয়ে টিঁয়া দিয়ে নি। এই ট্যাবলেট হাই, তই হদে বা ফিরর দরবার ন যাই, শিরিক বেদাত। হারন ফিরর দরবার অইয়ে দে ইন্ডাস্ট্রি, ফ্যাক্টরি। এডে আইবার সমত দুনু ফাশদি ফ্যাক্টরি ন আছে রাস্তাত? এডে তৈয়ার ন গরের না? তো ফির অলর দরবার মুমেন তৈয়ার গরে, ডঁর গরি হন, সুবহানাল্লাহ। অলি অলর দরবার মুসলমান বানায়। আল্লাহর অলি অল অইয়ে দে নায়েবে রসুল। অলি অল নায়েবে রসুল। ইতারার গুণ অইয়ে দে ইতারাত্তুন রসুলর খুশবু ইয়ান বাইর অইবো। নবী ইবাত্তে খুশবু আছিল। ইয়ানরে শায়েরে হদে نور سے معمور سینہ، مشکوں سے بہتر پسینہ۔ সুবহানাল্লাহ। আঁর রসুলর ঘাম মুবারক ইয়ান পৃথিবীর শ্রেষ্ঠ সুগন্ধির নাম মেশক আম্বর। হদে ইয়াত্তুনও বেহতর আঁর নবীর ঘাম মুবারক ইয়ান। এইল্যা খুশবু। রসুল ন হইনে হন মিক্কা যাইতো গই দি, সাহাবা অলে তোয়াই বাইর গরি ফেলাইতো। যিন্দি যাইতো কাছে বাসে হইতো দে, ও আঁর ঢাকদি রসুল গেইয়ে, ডঁর গরি হন সুবহান। ইতাল্লা আঁরার দেশে হনো উগ্গা আশেক অইলে দে, গাছে চিনল, বাঁশে চিনল, চিনল বনের, মানব কুলে জন্ম নিয়ে নবী কি ধন চিনলাম না, আল্লাহ। সাল্লি আলা সাইয়্যিদিনা মুহাম্মদ, নাবিয়ানা শাফিয়ানা মাওলানা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। গাছে রসুল চিন্যে, বাঁশে চিন্যে। উগ্গা সাহাবা নাম অইয়ে দে আব্বাস। ইবারে একদিন রসুলে তোয়াইতো গিয়ে, হনো দরহারে। তে ইবা ইবার ফোষা ফালইন্যা বিলাই লই খেলা হার। আল্লাহর রসুলে ডাক দিয়ে, ও বাদ দি আয়। তুই আঁর বাড়িত যাইয়েনে ঘরত ঢুকন, ইয়ে ধর্ম ন। ডাক দিবেন। মাইয়াফুয়া গরম হালে কিছু হসরুল গর ন থাকে। তে ইবা অনর বিবি ন তো। অনে বিনা পারমিশনে যদি ইবারে দেহন, অনর ইমানদি লাল হালি দাগ দিবো। তে ইতাল্লা নবীর শিক্ষা অইয়ে দে কিয়ার বাড়িত যাইয়েনে ঘরত ন যন, ডাক দন, আগে সালাম দন। সুবহানাল্লাহ। তে আল্লাহর রসুল ডাক দিয়ে, আল্লায় কোরআন শরীফে ডাক দি ফেলাইয়ে দে, ও ইমানদার, যেঁত্তে তোঁয়ারারে আল্লাহ এবং রসুলে ডাক দিবো, তোঁয়ারা যিয়ানত থাইয়ো, এত্তুন সাড়া দিবা, ডঁর গরি হন সুবহানাল্লাহ। এত্তে তোঁয়ার হাম ইয়ান বড় ন। ইবা হানজালা ইস্তিরি সহবাস গরের। নবীয়ে ডাক দিয়ে মাত্র দূর ফেলাই উডি দুঁর দিয়ে দে উয়া। ন বুঝো? ওই যে মৌলানা সাব এক্কান ওয়াজ গইজ্জে, জাবের রাদিয়াল্লাহু আনহু দুয়া ফোয়ার হতা হইয়ে, মনত আছে না? রসুল আইয়ের খুশি উগ্গা ছঅল জরাইয়েল দে, ফোয়া অলে উগ্গোরে উগ্গো দিয়ে জবাই গরি। তো উগ্গোরে উগ্গো জবাই গরি দি আর উগ্গো দুইটা ফাল দি ফরি মরি গিয়ে। একদিন এক মিক্কাদি রসুল আইয়ের আর কিনেদি দুয়া কলিজার টুরা দুনুয়া শেষ। হন্নান লইবো উবা? ইমানদারে হন্নান লইবো দে ফোয়া? রসুল লই বেড়াইয়ে। স্বামীয়ে ডাক দিয়ে হদে, ও ইস্তিরি, আঁরে এক্কান উত্তর দও। তোঁয়ার হাছে কি সন্তান বড় না রসুল বড়? রসুল বড়। তো হাঁদর কা, ফেলাইলাম। চল, আঁর নবী আইয়ের, ইয়াত্তুন বড় খুশি কি? آج کون آیا ہے آمنہ کا نور جگمگا ہے۔ আজিয়া হন আইয়ের হদে? রসুল আইয়ের দে উয়া। আহা, আফসোস, আঁরা বই ফরি রসুল তোয়াই দি। ইতাল্লা আজি আঁরা রসুলর মর্ম ন বুঝির। আজি আঁই বোয়ালখালীবাসী, আঁর মাইকর আওয়াজ যেদ্দুর যার, আঁই সবিনয় অনুরোধ গরি যাইয়ুম, তরিকতর বাজারত ঢুকন। এডে যাই রসুল তোয়ন, তো বুঝিত ফারিবেন রসুল ইবা কি জিনিস। বই দিনি রসুল ফাইতেন ন। সরিয়াম। কিয়া হইলে মজা লাইগ্যে? কিয়া? ইয়ান হনো বাস্তবতা আছে না? আমর রূপরেখা আছে, আমর ওজন আছে, আমর কালার আছে, আমর স্বাদও আছে। তে রসুল হইলে ইয়ান কিছু বুইজ্জন না? তো রসুল হঅদে ইয়ান এক্কান পাওয়ার। যিবার আতর ইশারায় চান দুই টুরা অই গিয়ে। যিবে থুথু মুবারক ফেলাই দে কুয়ার ভিতর, নাম অইয়ে দে বীরে শেফা। লবণাক্ত ফানি। এনে থুথু মুবারক ফেলাই দে, মাইনষে সেফ হঅন যাইবো না? পাক না নাপাক? ইতার লাগি হইয়ে দে, হারাম হইয়ে দে। মানুষর সেফ হারাম, নাপাক দে। আঁর রসুলর হদে রসুল, এই কুয়া ইবার ফানি আঁরা হাই ন ফারি, কিয়া? হদে এক্কা নুন বেশি মারে, তৃষ্ণা ন মিটের। ও চল, মনে গইজ্জে বেক্কুনে যাই, ওই আঁরা যাইলে, গুরা থাকতে দেইখতাম দে, মল্লা আইলে, শবে বরাত, শবে কদরর সময় হালুয়া, রুটি, গোস্ত টুরো টুরো ন দিয়ে, এরে চাইয়া দোয়া গইজ্জে ওবা। ইতারাও মনে গইজ্জে দে রসুল আঁরারে কুয়ার ঢাকে লই যাই, হয়তো এইল্লা গরি দোয়া গরিবো। আঁর নবী, থু, হদ্দুর সেফ ফেলাই দিয়ে, কিয়ত মিলি? ডঁর গরি হতা হঅ। উডাইন হা। সেফ হঅন যা না? হাইত ফারিবা হা। এবার বুঝো গো রসুল মানে কি? হা। হাই মাত্র দিয়ে, ইয়া রাসূলুল্লাহ, ডাবর ফানি দিলে মজা ন। রসুল হদে ভাইয়ে ন। তুঁই বিচার গইত্তে লাগে আঁর ডইল্যা। বালা, থাকিস ফটিয়া জাগাত। মানে হাশরত মিলে আল্লায় ধরিবো। আঁর নবীর থুথু মুবারকর দ্বারাই লবণাক্ত ফানি সুপেয় ফানি অইয়ে। আঁর রসুলর ইশারায় চাঁদ দুই টুকরো অইয়ে। আঁর নবীয়ে হইয়ে দে হরিণ যাই বাইচ্চারে দুধ হাবাই আগই, বাইচ্চারে দুধ ন হাবাই বাইচ্চা সহ চলি আইস্যে। আল্লাহ হইবো, তুইও তো হলি, তুইও হার মতো? চাই তুই এক্কান গুণ দেহা। ও ফটিয়ার ফুয়া ফটিয়া। আল্লাহ। কে? যেত্তে ধরিবো, ইতে উত্তর আছে না? কিল্লা উদা, জানিও নি, ইনি জাহান্নামর গাড়া তোয়াইলো। তওবা গরো। রসুল কি তোয়াইলো? তবে এই বাজারর মিদি, ওই বাজার ন যাই, এক্কানা প্রেমর বাজারত ঢুকি চঅ। ইয়ান অইলদে তরিকায়ে মুহাম্মদিয়া সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো ইয়ানরে মাইনষর হাছে ফোঁছাইবার লাই ইবার নাম কি? ইবা দি দূরর মানুষ দেহা যাইবো না? যাইবো না রে বা? যাইবো। আর কোথাও না। ইবা দি যাইবো না? কে ইবা মোবাইল ফোন ন নাকি? ফোন। তো ইবার মিদি কি নাই দি এক্কান বিশেষত্ব নাই। তো এডের মিদি এক্কান ঢুকে, ইবার নাম কি? নেট? ইন্টারনেট। তে অনরার মোবাইলর ইন্টারনেট দিবার লাই হোয়াটসঅ্যাপ আইস্যে, ন আইস্যে? ইমো আইস্যে, মেসেঞ্জার আইস্যে, ফেসেঞ্জার আইস্যে। ইন অইলদে নাম। দেদ্দে কি? ইন্টারনেট। এক্কা শক্তি দিয়ে। তুই ইয়ান লাগাইয়ে যেত্তে মোবাইল ফোনর মিদি, এনগরি চাআদ্দে, ফুয়া গিয়ে দে দুবাই, ও ফুত ভালা আছস নি? এডে ন আইয়ের না? ফুত হডে, এডে আইস্যে দে না? হন্ডে? দুবাইর ফুয়ারে নিয়ে ইন্টারনেটে যদি বোয়ালখালী হন জাগা? ফুলতলা। ফুলতলা নিত্তারে ইসলাম কি ন ফারের না, ও বা? তে ইয়ান ইতাল্লা হইয়ে দে। ইন্টারনেটে ন ঢুকিলে যেইল্লা ফুয়া ন আইয়ের, ইসলামত ন ঢুকিলে ও বা খুদা আইতো না, রসুল আইতো না। কলমা ফইত্তো ন আঁরারে। কলমা ফরি এক্কান টিকেট লইতো হই। ইয়ে চেক চলিবো হডে, উদখুলু ফিস সিলমি কাফফা। আল্লাহ হদ্দে ইসলামর গভীরে ঢুকো। কি আছে রে, দেই আইবি, চাই আইবি। তুই কি টিকেট ইয়ে তো জীবন কেউ নুন ও আল্লাহ রেডি তারা। উইন্নে না? ন, ন। কে? ইয়ার ওয়াজ গরি সালাতুন ইয়া রাসূলুল্লাহ, হাইয়ুম কি? সালামুন ইয়া হাবিবুল্লাহ, গইজ্জুম কি? বরইশালর বালাম সইল ঢাকা আছে গিয়া গাওয়াগি। এহন ওয়াজ মানি ইয়ে। পকেটে সিম দে। মুদ্দা যেডে ফোন মারাইবো মারাক গই। আঁর কি ভাই, আঁই টিয়া ফাই হাম শেষ। এই কালা ইসমাইলে ন হাওয়া। গাইল দেও গই, আঁর হনো সমস্যা নাই। এক্কা হতা হইর ইংরেজিত, I don't care anybody. আঁই কেয়ারে ন গনি। আঁই আর আল্লাহ রসুলর গোলামি হতার নাম লেখাই। বিনিময় মাইনষে দিতো ন বা। ইয়া মৌলভী সাব ইবারে হ টিয়া দিয়ে, 10-20 হাজার দিয়ে দে। আঁরে ফিস দিতে অইলে 2 লাখ টিয়া দন ফরিবো। ফারিবো না? ফাইত্তো না। তুই তো নাই ফইসাও লইতো না। তুই তো কারণ আঁত্তু ইন্নি টিয়া ন লাগতো, টিয়া ডাকের তো ঘরত। ফজরত আই ডাক দে, হুজুর আছো নি? তো আঁত্তু ওয়াজ গরিয়া টিয়া লাগের না? তুই তো নাই মিডে মিডে হতা হইতেন না। আঁরগান ওয়াজ। হারাফ মাইন্ডে ন লইয়ো, ভালা চিন্তা গরি লন, দেইবান অনর জীবন বউত বড় সফলতা আয়। আঁই গাইলও দি মাঝে মাঝে। না রে ফুয়াইন? আঁর স্বার্থর লাই না, আল্লার ওয়াস্তে। আল্লাহ গাইল দিয়ে না? সূরা লাহাবত গাইল দিয়ে দে ন না? হারে দিয়ে দে? আবু লাহাবরে দিয়ে দে। ইতাল্লাই যারা নবী বিদ্বেষী, ইতারারে গাইল দন হার সুন্নত? আল্লার সুন্নত। আঁরা বিভক্তি ন গরি, আলাদা ন গরি। রসুল ইবা যেইল্লা সর্বজাতিরে এক্কান প্ল্যাটফর্মত আইন্যে, ইয়ানর নাম ইসলাম। আঁরাও চাই দে অতরফন্দি যে আছে, আইয়ো, এক্কানত আইয়ো, রসুলর দলত আইয়ো, ডঁর গরি হন সুবহান। ইতাল্লাই আওয়ামী লীগ, বিএনপি, জামাত ইসলাম, ইসলামী ঐক্যজোট, ইসলামী ফ্রন্ট, ইনত আঁই নাই। আঁই এক্কানত, ইয়ার নাম ইসলামত আছি দে। হন্নানত আছি দে? আঁই ইসলামত আছি। ইতাল্লাই আঁরার মারামারি নাই, চেয়ার হারাহারি নাই। হারে হনে মারি নেতা অইয়ুম, এই চিন্তা আঁত্তে নাই। আঁর হাছে আইলে এক্কান ব্যবস্থা আছে, আল্লার অলি অন যাইবো ইনশাআল্লাহ। যাক, কি হতা হইতাম আছিলাম দে আলী, মনত আছে না? হউয়া দিয়ে দে। ঘুম ভাইঙ্গে, আজান উইন্যে মাত্তর মসজিদত গিয়ে। এত্তে খলিফাতুল মুসলিমিন হন? হযরত উমর। নামাজর ফরে তকরির মুবারক গরের, ইয়ান রসুলর সুন্নত। ঠিক এই সময় দেহে দুগ্গা মাইয়াফুয়া বাআদি ঘুরাঘুরি। ওবা আল্লার রসুলর সাহাবা, চঅ না, এই মাইয়াফুয়া কি চার? আইনি দেহা হুজুরে অর বাগানত উগ্গা নতুন গাছর মিদি খেজুর ধইজ্যে। আইন্যে দে অনও হাইবাল্লাই, আঁরারেও দিবাল্লাই। নবীয়ে ফাতিয়া ন দিয়েল ফান লার? ফাতিয়া মানে বরকতর উদ্দেশ্যে আল্লাহকে কিছু বলার নাম হলো দোয়ার নিয়তে। ওমরও ফাতিয়া দিল বা, আল্লার হাছে সাহায্য কামনা গইল্য। যেহেতু মাইয়াফুয়ার নিয়ত বরকত দিবাল্লাই। এবার ইবাও দেহা যায় দে, নাম ফুছার গরে, "ওবা, তোঁয়ার নাম কি?" "হুজুর, আঁই আব্দুর রহমান।" স্বপ্নর মিদি রসুল ইবারে সাত্ত দিয়ে। অ দে, ও দিয়ে দে। সাত্ত দিয়ে। "ওবা, তোঁয়ার নাম কি?" "হুজুর, আঁই তালহা।" ধরো, নউম্মা লো। এইল্লা নাম ধরি ধরি জিগাইবো, তমশা চাইলি কিরে? এক্কান আগে স্বপ্ন দিলাম যিয়ান বাস্তবত ইয়ান না দেহা যায়। আচ্ছা, লাস্টে কিয়ো দেহা যায়? তেইরে ন দে, আলীরে ন দে। বেক্কুনরে দি, "ওবা, তোঁয়ার নাম কি?" অ হুজুর, অনে কি আঁর নাম ন জানো না? অ জানি, এডে হঅন ফরিবো, রইস্য আছে। হঅন ফরিবো, তোঁয়ার নাম কি? "হুজুর, আঁই আলী।" ধরো, দুয়া লো, নবীয়ে হউয়া দিয়ে? উমরে হউয়া দিয়ে? তুই হদ্দে হুজুর আঁরে দুয়া দিলেন দে। বেশি কি ন ফাইয়্যুম আঁই? ও আলী, বেশি কা? বেক্কুন দি ফেলাইলেও আঁর মনে হদ্দে তোঁয়ারে কিছু ন দি। ও আলী, এক্কানা হঅ চাই, এক্কান আগে স্বপ্ন ন দেহ না? আল্লাহু আকবার হঅ। তুঁই এক্কান আগে স্বপ্ন দেইক্যো দে ন না? তোঁয়ার রসুল হউয়া দিয়ে, ইবা তই চাইলি, ওমা ইবা হন লে? ইবা দেইখতাম তো উমর না। ইয়া দেখি দে ইবা আধ্যাত্মিক জগতত তো বিরাট ফুরুষ দেহা যায়, ডঁর গরি হঅ। আধ্যাত্মিকতা মানে রুহানি। কে? ইতাল্লাই গালর বাদি হতা হইবার আগদি, আধ্যাত্মিকতার সমালোচনা গরিবার আগদি, ইতিহাস চাই আইস্যো দে, তোঁয়ার গোড়ার মিদি আধ্যাত্মিকতা আছে না নাই? আছিল না রে বাবা? কিয়ল্লা হান গরি? আর এহন বর্তমান মানুষ যদি কুত্তা শিয়রর মতো। কুত্তা উগ্গা যেইল্লা হউ গরি উইট্যে, আর গুনে তো হনো হারন ছাড়া চিল্লাই উইট্যে। ইয়া মানুষর হাইট্টো দে দিল্লে। হতা এক্কান হইয়্যে, "এ শিরিক!" হই ফাল উগ্গা মারি দিয়ে। হাল্লা তুলনা গইজ্যি দে? মানুষ ন না? তুলনা গইজ্যি দে হার লগে? কুত্তার লগে। ইচ্ছা গরি না হাইট্টোত গুনে? বুঝি সুঝি হতা হই। হান তো তোঁয়ার জিলবা কাটিবো না আসলে। উইতে হইয়্যে এলে হইলে অইতো না, আল্লাহ তোঁয়ারে আঁই বিবেক দিলাম তো। তুই হতান হইবার আগে বিচার ন গরিবা না। হালি হতা এক্কান হইবার লাইতে লাইগ্যো দে। ইয়ে ফিরর দরবার যন কি কেন হদ্দে? শিরিক। তো বালা, ফিরর দরবার যা, আল্লার অলির দরবার যা। পূজার মণ্ডপত গেলাম না আঁরা? ইয়া শিরিক করে লই যাইবে। মাজার ভাঙ্গিলি, মূর্তিরে ফাআরা দিলি। অজু বানাইছো, দোয়া গরে দে আল ইসলাম ওয়াল কুফরে। তো গল্লি দি কি? হলি কি গল্লি কি? হইতে হইলে দে ইসলাম সত্য, কুফর বাতিল। الإسلام نور والكفر ظلمات। যিয়ান আঁধার হইলে, এডে যাই লাডি লই হারাইল অইলে। যিয়ান ফঅর হইলে, এডে ফুন্দু দি লাডি গলাই দিলে। ইয়েন না ইমান? ইতাল্লাই হইলাম তো টুপির নাম, দাড়ির নাম, ফন্নার নাম ইমান। বাংলাদেশের সর্বপ্রথম কোরআনের ব্যাখ্যাকারী, তাফসীর কারক, নাম অইয়ে দে মৌলানা অমুক। ফুরকান হইয়ে দে, সুবহানাল্লাহ। আব্দুল খালেক হইয়ে না? কি হইয়ে? গিরিশচন্দ্র। ইবা কি মুসলমানর ফোয়া না? হিন্দুর ফোয়া কোরআন শরীফর ব্যাখ্যা দিয়ে দিবে, কি ফেলাই দিতে পারিবে না? হতা তো আছে। কারণ ইবা পুঁথিগত পুস্তক, বিদ্যা। ফইজ্জে বস ব্যাখ্যা দিয়ে। ইতাল্লাই বলি কি কোরআন শরীফ ফইজ্জে দিলে মুসলমান অই গিয়ে না? কোরআন ফইল্লে মুসলমান ন, কোরআন মানিলে মুসলমান অইতে। উমর ইবা আগে কোরআন ফইজ্জে, ইমান আনিবার আগে কোরআন ফইজ্জে, কিন্তু ইমান ন ফায়। ইমান হার হাছে? এই কোরআন শরীফ ফরি দুঁর দিয়ে দে রসুলর হাছে, ইমানল্লাই উবা। তিতাল্লাই ফইতে ফইতে মুফাসসিরে কোরআন, শাইখুল হাদিস অইত ফারিবে, কিন্তু মুসলমান অইত ফাইত্তো ন, নবীরে বাদ দিয়ে। নবীর দরহার নাই। ইসলামর মধ্যে আধ্যাত্মিকতা যিয়ান, আত্মাঘটিত যিয়ান বিষয়, ইয়ানর নাম অইয়ে দে কি হানি? রুহানি, আত্মার বিষয়। ইবা দেহের দে স্বপ্ন আলি, ইয়ানর ফায়সালা দের দে হনে? ইয়ান দে উগ্গা ঐশী চোগর হতা ন হন না উবা? উগ্গা চোগর হতা ন হইয়ে না ইয়ান দে? হন চোগর দ্বারা? এই মোবাইল ফোন ইবার মধ্যে এন উগ্গা চোগ দিয়ে, ইবারে ক্যামেরা হদ্দে। যিবা আঁরে অনরে লই যাই দুবাই ফাটাইয়ে, দুবাইত্তুন আবার এডে আনি গল্লাই দিয়ে। ইয়ার নাম বিজ্ঞান। তো বিজ্ঞান যদি ফাইল্লে ইসলাম ন কা ফাইত্তো? তো ইসলাম ফারের, তৈয়ার গরের, অনে বনিবেল্লাই ন চাইতে লাইগবো। তিতাল্লাই ইসলামর স্লোগান দিলে অইতো ন, ইসলামর ভিতরে ঢুকন ফরিবো। এডে তাজমহল দেইক্কো দে কেউ আছে না? আগ্রা যাইনে তাজমহল দেইক্কে দে? আচ্ছা, হজন? দুই তিনজনে না? চাইরজন। আর তাজমহলর ফটো হনে হনে দেইক্কো, এক্কান হাত তুলো তো, ও লাজ লাইগতো না। আচ্ছা, অনরার দেহা, আঁরার দেহা কি এক্কই? অনরা দেইক্কন দে ছবি, আর আঁরা দেইক্কি দে, দুনোজনর মিল অইবো না? জীবনত না। তিতাল্লাই এক্কান উন্নিদি ইসলাম, আর এক্কান অইয়ে দে আল্লাহ হদ্দে তুঁইও চঅ। তুঁই যে ইসলাম হইতে লাইগো গুণ গাইলে, ইয়ান কি? ادخلوا, প্রবেশ করো, في السلم كافة, ইসলামের গভীরে। বউত হতা হই। শেষ হতা, আইয়ুব দরখাস্ত গইজ্জে আল্লার হাছে, সূরা ফাতিহাত, আর ইন হইতো ন ইতিহাস। আল্লারে অনে আর আঁই, এডে বেক্কুন এশা নমাজ ফইজ্জে না? বেক্কুন ন ফরে, বেক্কুন টুপিওয়ালা। বেক্কুন এশা ন ফরে। হ্যাঁ। তো নামাজর প্রত্যেক রকাতর মিদি আঁরা আল্লার হাছে এক্কান দরখাস্ত গইজ্জি দে, اللهم اهدنا الصراط المستقيم। ইয়ানর অর্থ কি? ও আল্লাহ, আঁরারে সহজ এবং সরল ফথে চালাইয়ো। এইল্লা ন? ওবা মুনিশর বল, ঠিক আছে না হতা? তো কেনগরি যাইয়ুম? صراط الذين أنعمت, ওই মানুষগুনর মাধ্যমে লই যাইয়ো, যারা তুঁই খোদার নিয়ামতর অধিকারী, ডঁর গরি হঅ। ইয়া ফুলতলা বাজারত হালিয়া বজরে যন ন ফরিবো, হন্নে যাইবো? যারর ঘরত মিদি ফিঁয়াজ আছে, যারর বাজার আছে, ইতারা যাইবো দে না? হারা যাইবো দে? তো এক জাত দিবা হার কাছে, ইবা সদর ন না? ইবার এক্কান নাম নাই? আছে, কিন্তু যেত্তে পণ্য বেচা কিনা গরে নাম দিয়ে দে সওদাগর। হতা শেষ, এবার বুঝিলাম। তো আঁরার দরখাস্ত আছিল দে, হোদা আঁরারে তুঁই চালাইয়ো। তো হাদ্দি চালাইবে? যারা তোঁয়ার নিয়ামত প্রাপ্ত। হতা ঠিক না? এবার আইয়ো নিয়ামতওয়ালা হন। কেনে বুইজ্জুম আঁরা? এডে সরকারি গোয়েন্দা আছে তো বা। কি হইর ন হইর রেকর্ড ন গরের না? টিভি তো বেক্কুনর মতো মানুষ, হয়তো আঁরার ডইল্যা গুল টুপি উগ্গা কিনি লই আইস্যে। তা আঁরা তো আঁরার মাইনষে হইবো দে আঁরার ফির ভাই। আঁই আঁর সারি দলর হই দে, ওরা তোরা ফির ভাই চিনস, চিটিং ন চিনস। ইতাল্লাই কিয়া লোকে লেনদেন গরিবার আগে আগে আঁত্তে বুঝা লইবি, আর চিটিং হন আঁই চিনি দি। হতা হারাফ হই নে। গুল টুপি উগ্গা 50 টিঁয়া দি কিনি, দর্জি দোয়ানত্তুন লই মাথাত দি ফেলাইয়ে। ইবা হনো মুরিদ ন, ইবা ওই বিরিয়ানি চলে আঁরার দরবারত মিলি। তুই তাহলে এক প্লেট বিরিয়ানির দাম 200 টিঁয়া দিলে বাজি ফুসাইতো না, আঁরারে ফুসাইবো না? ন ফুসাইবো। কিন্তু কুম দিয়ে দে হ টিঁয়া? ডঁর গরি হইস, হতা ন। 50 টিঁয়া। তো 50 টিঁয়া কুম দিলেও কুম ইবা তো আছে, লাভ অইয়ে দে হ টিঁয়া? 150 টিঁয়া। একবারত সাম্মে আরো রুম আছে না? আছে। তুই তাহলে হইতে ওরা তোরা ফির ভাইরে চিনস দে, টুপি মাথাত দইনে। চিটিং অনি নাই চিনি। তুই তাহলে কি হইলো, কেউ লেনদেন গরিবার আগে জাগাহানলে ফুছার গরিবি। লেনদেন গরিত ফারিবি নি ন ফারিবি। তে এহন আল্লাহর হাছে হনওয়ালা চাই দি? ডঁর গরি হ। ইতারার ফরিচয় কি? টুপিওয়ালা।